2022년 4월 7일 목요일입니다. 예, 오늘은 서상에 누단에 출장 나와가지고 이렇게 작업을 했어요. 여기 원래 관정인데 관정이 오래돼서 지저분해가지고 이렇게 방부목으로 짜가지고 칠까지 해놨습니다. 이렇게 부동전 호소거리 케이스도 하나 달아놓고요. 여기 보면은 오늘 이렇게 데크도 나무가 삭아가지고 싹 갈았습니다. 반장으로 이런 식으로 딱 갈아가지고 이렇게 여기는 지붕이 있는데 이쪽은 없어가지고 이쪽이 빨리 삭았나봐요. 나무가 삭아가지고 이렇게 데크 작업을 싹 했습니다. 그리고 이 호스거리를 2개를 더 했어요. 여기 보시면 이쪽 뒤에도 이렇게 장착을 해 놨고요. 그리고 이렇게 가면은 이쪽 뒤에도 이렇게 장착이 됐습니다. 오늘은 일을 많이 했네요. 오늘 인사 여기까지 하고 퇴근하겠습니다. 이상 2022년 4월 8일 금요일입니다. 오늘은 아침 일찍 일어나서 어제 가지고 온 나무들을 좀 심었어요. 이렇게 돌 사이에 이렇게 심었습니다. 이렇게 심고 이렇게, 그리고 여기 소나무 하나 죽어가지고 여기다가 맹자나무인지 뭔지 이렇게 하나 식재 놨습니다. 그리고 담 쪽으로 저렇게 나무들을 심어 놨어요. 이쁘게 잘 크거라. 이렇게 싹 해서 꽃들이 피면 이뻐질 겁니다. 이렇게 싹 오늘 심어 놨어요. 이제 어제 작업을 하려고 그랬는데 어제는 서산 가서 작업을 하느라고 오늘 하게 됐네요. 일단 이 전야물들을 싹 없애고 나서 이쪽에 돌을 놓고 물탈 작업을 할 거예요. 작업 시작하겠습니다. 작업 스타트. 깨끗이 정리했습니다. 이렇게 해서 물청소까지 싹 정리를 했어요. 이제 돌을 주워 와야겠죠. 이쁜 돌들을 이렇게 주워 와서 이렇게 놓고 물탈로 마무리 하겠습니다. 돌주스로 고고. 오늘은 일을 너무 많이 했습니다. 일단 밭을 저만큼 갈아 놓고 그리고 이제 돌을 주워 왔어요. 돌을 주워 왔으니까 물탈을 뿌리고 돌을 박아 놓고 다시 물탈로 마무리하면 될 것 같아요. 돌들을 납작한 걸로 이렇게 골라서 주워 왔습니다. 이제 작업하겠습니다. 작업 스타트. 일단 장갑을 끼고 터졌다.
예, 일단 요렇게 마무리가 됐습니다. 이렇게 돌이 좀 들 보이는데 좀 굳은 다음에 좀 더 닦아 나겠습니다. 일단 요런 식으로 요런 스타일로 됐습니다. 예, 오늘은 여기까지 하겠습니다. 이상